아침마다 피곤하신가요? 혹시 이 병 때문일 수도 있습니다. 영상 시작 전에 구독, 좋아요, 알림 설정 부탁드려요. 최근 코골이가 갑자기 심해지셨거나 자다가 숨이 멎는 듯한 느낌, 아침에 두통이나 피로감이 있다면 수면 무호흡증 위험 신호일 수 있습니다. 특히 겨울철에는 더욱 세심한 관리가 필요합니다. 겨울철 수면 무호흡증 관리법 4가지를 기억하세요. 첫째, 실내 가습기 사용은 필수입니다. 둘째, 옆으로 누워서 자는 수면 자세를 취하는 것이 좋습니다. 셋째, 술과 야식은 절대 금물입니다. 넷째, 자기 전 코 세척은 코 막힘 완화에 도움이 될 수 있습니다. 코골이는 단순한 소음이 아니라 우리 몸이 보내는 질병 신호입니다. 지금 관리하지 않으면 심장, 뇌혈관 건강까지 위협할 수 있습니다. 더 늦기 전에 적극적으로 관리하세요.